ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ޅެން ކުލާސް. ޅެމެއް ޅެމަކަށް ނުވާނޭ އޮއްޓަރެއް ވަޒަނެއް ނެތީވިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ކުޑަކުދިންނަށް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން، ޅެން ކުލާސް މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކީ މި ހަފްތާވެސް މި ބައްދަލުކޮށްލީ އަސްމާ މޫސާ. ޅެން ކުލާސް މި ސިލްސިލާގެ މިއަދުގެ ޕްރޮގްރާމްގަސް މި ނަގާދެނީ ފޯރި ވަޒަން. މިދިޔަ ހަފްތާގެ ޕްރޮގްރާމްގަސް ނަގާދީފަވާނީ ފޯރި ވަޒަން. ހަނދާން އާކޮށްލުމުގެ ގޮތުން މިދިޔަ ހަފްތާގެ ފިލާވަޅުން ބައެއް އަޑުއަހާލަމާ. ތިޔަކުދިން އެނގޭތަ ވަޒަން ގުނާކަށް؟ ހީވަނީ. ހީވަނީ. ވަޒަން ގުނާނެ އިނގޭ. ވަޒަން ގުނާއިރުގަ މިހަދާގޮތީ ކޮންމެ ދެމޭ ފިއްޔަކީ؟ ދެ ވަޒަން. ދެ ވަޒަނެއް ނޫން، ދޭ. ދޭ. ކޮންމެ ދެމޭ ވަޒަނަކީ؟ ދޭ. ދޭ. އިނގޭ. ނުދެމޭ ކުރު ވަޒަނަކީ؟ އެކެއް. އެކެއް. ނުދެމޭ ކުރު ވަޒަނަކީ؟ އެކެއް. އެކެއް. ވަރަށް ރަނގަޅު. އިނގޭ. އެހެން ވެއްޖެއްޔާ މިސާލަކަށް ހޯ ކިޔަންޏާ އެއީ ކިތަކެއް؟ ދޭ. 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 ހޯ ދަމާގެ ދަ އެއީ ކިތަކެއް؟ އެކެއް. އެކެއް. ހޯ ދަމާގެ މާ އެއީ ކިތަކެއް؟ ދޭ. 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 ވަރަށް ރަނގަޅު. ހަން ކިޔާފި އެއީ ކިތަކެއް؟ ދޭ. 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 އެއީ ކީއްވެގެން؟ ކުރު ދެ ފިއްޔެއްނު އެއޮތީ. ލައްބަ. އެހެން ދޭ އެކެއްނު އެއީ ނޫންތަ؟ ލައްބަ. ދޭ އެކެއްވީމަ ވާނީ ކޯޗަކަށް؟ ދޭ. ދޭ. ދޭކަށް. ވަރަށް ރަނގަޅު. އެހެންވީމަ ހަން ކިޔާފި އެއީ ކިތަކެއް؟ ދޭ. ދޭ. ހަން ވަކި ކުރެވިދާނެތަ އެކެއް އެކެއް އަށް؟ ފަހަރެއްގަ. ސުކުން ވަކި ކުރެވިދާނެތަ؟ ސުކުން ވަކި ކުރީމަ ކިހިނެއް ކިޔާނީ؟ ކިޔޭނެ. ނުކިޔޭނެ. އެހެންވީމަ ވައްކެއް ނުކުރެވޭނެ ސުކުން އޮންނަ ތަނެއް އިނގޭ. ބައި ބަލާ. ބައި އެއީ ކޮންކަހަލަ ފިއްޔެއް؟ ދެމޭ ފިއްޔެއްތަ ކުރު ފިއްޔެއްތަ؟ ކުރު ފިއްޔެއް. ކުރު ފިއްޔެއް. ދެމޭ ފިއްޔެއް. ދެމޭ ފިއްޔެއް ބައި އިނގޭ. އަރުޝް؟ ލައްބަ. ބައި. ދެމޭ ފިއްޔެއް. އަޅެ އަރުޝް ކިޔާ ބަ، ބައި، ބައި، ބައި. ބައި، ބައި، ބައި. ދަމަމުން ކިޔާ. ބައި، ބައި، ބައި. ވަރަށް ރަނގަޅު. ދެންމެ ތިޔަ ކުދިން ތި އަޑުއަހާލީ މިދިޔަ ހަފްތާ ގެނެސްދިން ފިލާވަޅުން ބައެއް. މިހާރު މިއޮތީ މި ހަފްތާގެ ފިލާވަޅު. މި ހަފްތާގެ ޕްރޮގްރާމްގަސް ބަލާލާނީ ފޯރި ވަޒަނަށް. ފިލާވަޅު ނަންގަވާ ދެއްވާނީ މުދައްރިސް އާދަމް ޒާހިރު. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކިހިނެއް ހުރިހާ ކުދިންގެ ޙާލު؟ ވަރަށް ރަނގަޅު. ވަރަށް ރަނގަޅު. މީކާއިލް މާ ބަލީތަ؟ ވަރަށް ރަނގަޅު ތި ކިޔަނީ. މީކާއިލް ޙާލު ކިހިނެއް؟ އެހާ ރަނގަޅެއް ނޫން. އެހާ ރަނގަޅެއް ނޫން. އެއީ ތިވީ ކަމަކީ. ހިނގާ ދެން ތިބި ކުދިންގެ ނަން ކިޔާލަމާ. މީކާއިލް އެއްކުއްޖަކަށް މީނީ. ދެން މީ ކޮން ކުއްޖެއް؟ މޫމިން. މޫމިން. ދެން؟ ނުޒުހާ. ނުޒުހާ. ނުޒުހާ، މީކާއިލް، މޫމިން. ވަރަށް ރަނގަޅު. މީ ހާދަ ދުވަހެއްކޮށްފައޭ މޫމިން މި ފެނުނީ މިހާރު. ލައްބަ. އެ ކިހިނެއްވީ؟ ބަލިވި. ބަލިވީ ދޯ؟ މިއަދު ގަދަ ދޯ އިރާދަކުރެއްވީތީ؟ ލައްބަ. ވަރަށް ރަނގަޅު. ކުދިންނޭ މިއަދުވެސް ހަމަ މުދައްރިސް އެބަ ގެނެސްދެން ވަރަށް ރީތި ޅެމެއް، ވަރަށް މާނަހުރި، ވަރަށް ބޭނުންތެރި ޅެމެއް. ވަރަށް ވިސްނައިގެން އަޑުއަހައްޗޭ އިނގޭ. ކުރީ ދުވަހު ޕްރޮގްރާމް އަޑުއެހިންތަ؟ ލައްބަ. އެދުވަހު ޕްރޮގްރާމްގަ ގެނެސްދިނީ ކޮންކަހަލަ ޅެމެއް؟ ވަރަށް ރީތި ޅެމެއް. އަނެއްކާވެސް މީކާއިލް ތިކީ ވަރަށް ރީއްޗޭ. ވަރަށް ރީތި. ވަރަށް ރީތި ޅެމެއް. އެހެން ކިޔަން ވާނެ. ނުޒުހާ އެ ވާހަކައިގެ އެ ޅެމުގަ ގެނެސްދިނީ ކޮން ވާހަކައެއް މުދައްރިސް؟ ޅެމުގަ ހުރީ ކޮން ވާހަކައެއް؟ ޅެމުގަ ހުރީ ހުޅަނގުގެ މީހުން. ވަރަށް ރަނގަޅު. އެ ދުވަހުގެ ޕްރޮގްރާމް މުދައްރިސް ހަނދާން ނެތިގެން އެ ޅެން ހެއްދެވި ބޭފުޅާގެ ނަމެއް ނުކިޔަމޭ. ލައްބަ. ކާކުގެ ޅެމެއްކަން އެނގޭތޭ؟ ނޫން. ނޫން. ސައިކުރާ އިބްރާހިމް ނައީމްގެ ޅެމެއް. ދިވެހި ޤައުމީ ދިދައިގެ އާދޭސް. ދޯ؟ ލައްބަ. މިއަދުވެސް ހަމަ އެފަދަ މޮޅު ޅެމެއް އޮންނާނެ. މިއަދު މުދައްރިސް ހޮވާލާފަ މިވަނީ ޔޫސުފް އަލިފުޅުގެ ޅެމެއް. އެހެންނަމަވެސް އިރުކޮޅަކުން މި ޅެން ގެންނާނެ އިނގޭ. އެދުވަހު މުދައްރިސް ނެގީ ކޮން ވަޒަނެއްކަން އެނގޭތަ ތިޔަކުދިންނަށް؟ ލައްބަ. ކޮން ވަޒަނެއް؟ ފޯރި. ފޯރި ވަޒަން. ފޯރި ވަޒަން ދޯ؟ މިއަދުވެސް މުދައްރިސް މި ގެންދަނީ އެ ވަޒަން. އެކަމަކު މިއަދު ގެންދާ ވަޒަނުގަ ވަރަށް ބޮޑަށް ވިސްނަންވާނެ. ކުރީ ޕްރޮގްރާމުގަ އޮންނާނެ ބަނޑުވަން އަކުރުގެ ވާހަކަ ދައްކާފަ. އެންމެ ފަހު ޕްރޮގްރާމުގަ އޮންނާނެ ކޮން ވާހަކައެއް ދެއްކީ؟ ޕްރޮގްރާމް އަޑުއެހިޔާ އިނގޭނެ. ކާފިޔާ. ކާފިޔާ ވާހަކަ. އެހެންވެއްޖާ ނާދެވުނަސް ހަމަ ތިޔަކުދިން ތިޔަ ކިޔެވެނީނު. ކާފިޔާގެ ވާހަކަ އޮންނާނެ ދައްކާފަ. ދެން އަދި ހަނދާންކޮށްލަން ޖެހޭނެ. ތާލަށް ކެނޑޭ ކިތައް ތާލު ފޮޅުވަތެއްގަ އޮންނާނީ މި އެ ވަޒަނުގަ؟ ފަސް ތާލު. ފަސް ތާލު. ފޮޅުވަތެއްގަ ފަސް ތާލު. ސުވާލެއް. ފޮޅުވަތެއްގަ ފަސް ތާލު އޮންނާނެ. ހަތަރު ތާލު. ދެންމެ ކޮން ފަސް ތާލޭ ބުނީ؟ ފޮޅުވަތެއްގަ އޮންނާނެ ކިތައް ތާލު؟ ހަތަރު. ހަތަރު ތާލު. ދެވަނަ ފޮޅުވަތުގަ އޮންނާނެ ކިތައް ތާލު؟ ފަސް ތާލު. ނޫން. ކިތައް ތާލު އޮންނާނެ؟ ހަތަރު ތާލު. ހަތަރު ތާލު. ދެން ކީއްވެ ނުޒުހާ ފަސް ތާލޭ ބުނީ؟ އަޅުގަނޑަށް އޮޅުނީ. އޮޅުނީ ދޯ؟ މޫމިން. ލައްބަ. ޅެން ބައިތުގަ އޮންނާނީ މެދުން ބައިވެފަ އަނެއްކާ ކޮންމެ ބައެއް ދެފަހަރު ބައިވާނެ. އެހެންވީމަ އޮންނާނީ ކިތައް ތާލު؟ ހަތަރެއް. ހަތަރު ތާލު. ވަރަށް ރަނގަޅު. ހަނދާން ބަހައްޓައްޗޭ. ކުޑަކޮށް ބޮލުގަ ޖަހާލާފަ ވިސްނާލަ. އޭރުން ހަނދާން ވާނެ. އިނގޭ؟ ދެން އަނެއްކާ އަޑުއަހަން ތިބި ކުދިން މި ކުލާހު ތިއްބަސް ބޮލުގަ ނުތަޅައްޗޭ. އެވެސް ވާގޮތެއް ބައެއް ފަހަރު. އިނގޭ؟ ކޮބާ ރީތި ޅެން އަޑުއަހަން ތައްޔާރުތަ؟ ލައްބަ. ހިނގާ ދަމާ. ޒީނަތްތެރިކަން ވަނީ އަދަބުގެ ގަހަނާގައެވެ. ޒީނަތްވަނީ ގަހަނާއަކުން ނޫނޭ، ރަނުން އަތްކަން އަޅާ، ދީނަށްޓަކާ އަދަބާއި އަޚްލާގީ ހެދުމަކުން ނޭ އަޅާ. ލަދުވެތިކަމާ، ތެދުވެރިކަމާ، ޢިއްފަތުގެ ރައްކައުތެރިކަމާ، މަދުވެއްޖެނަމަ އިންސާނަކީ ހައިވާނެކޭ ދަޅު ނެތް ފަޅާ. ކެތްތެރިކަމާ، މަޑުމޮޅިކަމާ، އެކި ހާލުތައް ވާ ހިނދު ބަދަލު ނެތް ނަމަ އެއީ ބޮޑު މޮޔައެކޭ، ވަކިކޮށް އެނގޭނެ ހުދާ ކަޅާ. އަޚުނާއި އުޚުތުނަށް ރަހުމު ނުބަހައްޓަވާ ނަމައީ އެޔަށް ފަހުގާ އެއީ ބޯ ކަފުނެކޭ، ދިރި ހުރެ ތިމާގެ އަތުން މަޅާ. ކިބުރާ އުޖުބު އަދި ފިތުނަޔާ، މަކަރާއި ހީލަތްތެރިކަމުން، އިބްލީސަކަށް ވުރެ ވެސް ނުބައި ވެޔަ ހައްދު މުޅި ގޮސް ފަހަނައަޅާ. ދެބަ އޮޑުވުމުން ލިބެމުން އެދާ ގެއްލުންތަކުން ނުވެ މިންޖު ދެން، އެބަ އޮތްހޭ އެކުވެރިކަން ޖަމާޢަތުގާ ވެވޭނެ ގޮތެއް ފުޅާ. ނެތްނަމަ އަމާނާތްތެރިކަމެއް އަނބުރާ ގަދަރު ހުންނާނެތޯ؟ ހެއްކެއް އިތުރު ނެތެ ބޭނުމެއް އަސުރުގެ މިފޮތް ލީމާ ފަޅާ. ނަސަބުން ލިބޭ ފޮނި ފަޚުރަކުން، ނަސްލަށް ކުރިން އޮތް އުފަލަކުން، އަސަރެއް ނުކުރުވި އިހުސާސަކުން، ފާނޭތަ އަމުދުން ކަމުފޮޅާ. ނަޒަރުން ޒަމާނުގެ ދެންނެވޭނީ، ނެތި ތަޢައްޞުބު ސާފުކޮށް، ހަސަދައިގެ މިންޖުވުމޭ އޮތީ، އަލިފާނަކުން ނަމަ ހުޅުފަޅާ. ޅެންބައިތު ނިމުނީއޭ. ޅެންބައިތުގަ ދެއްކި ވާހަކަތައް އެނގޭތަ؟ ލައްބަ. ހިނގާ ފުރަތަމަ ޅެން ކީ ކުއްޖަކަށް ސާބަސް ދެމާ ދޯ ހުރިހާ ކުދިން ވެސް. ވަރަށް ރަނގަޅު އިނގޭ. ވަރަށް ރީތި ޅެން ކިޔާލާފަ ދޯ. ލައްބަ. އެބައޮތްތަ ޚިޔާލެއް އެއްވެސް ކުއްޖެއްގެ ޅެން ކިޔުމަށް؟ ނެތް. ވަރަށް ވެސް ފުރިހަމަ. ވަރަށް ވެސް ފުރިހަމަ. އެކަމު މާނަތަކަށް ބާރުލިނަމަ ވަރަށް ރީތިވީސް ޅެން. އެއަށްވުރެ ވެސް ދޯ؟ އެއަށްވުރެ ވެސް ރީތިވާނެ. މީކާއިލް، މި ޅެމުގަ ދެއްކީ ކޮންކަހަލަ ވާހަކައެއް؟ ވަރަށް މުހިއްމު ވާހަކަ. މިސާލަކަށް އެއް ވާހަކަ. ގަހަނާއަކުން ނޫނޭ ރީތިވަނީކީ. އޭގެ މާނައަކީ ފައްޓަރުބައެއް އަޅާ ރީތި ރަންފަށް ބޮލުގަ އަޅާ ހެދީމަ އޭނަ ވަރަށް ރީތިވާނެތަ؟ ނޫން. ޅެމުގަ ބުނާ ގޮތުން ވިއްޔާ އެއީ ރީތިވުމެއް ނޫނޭ ދޯ؟ ލައްބަ. ކޮބަޔޯ ރީތިވުމަކީ މޫމިން؟ އަޚްލާގު. އަޚްލާގު އޭނަގެ ހުންނަންވާނެ. ޅެންބައިތުގަ ހުރި ވަރަށް ރަނގަޅު ނަސޭހަތެކެއް. އާންމުކޮށް ޅެންބައިތުގަ ޅެމުގަ ހުންނަން ޖެހޭނެ މިކަހަލަ ވާހަކަ. އިނގޭ؟ ލައްބަ. މިއަދުވެސް މިއުޅެނީ ހަމަ ކުރީ ދުވަހު ބޭނުން ކުރި، ހަމަ ކުރީ ދުވަހު ބޭނުން ކުރި ވަޒަނުގަ މިއަދުވެސް މުދައްރިސް އުޅެނީ. ކޮން ވަޒަނެއް ކުރީ ދުވަހު ބޭނުން ކުރީ؟ ފޯރި ވަޒަން. ފޯރި ވަޒަން. މުދައްރިސް ފޯރި ވަޒަން ކިޔަސް އެއީކީ ރަސްމީ ނަމެއް ނޫން އިނގޭ. އެކަން ހަނދާން ކުރަމާނެ. އެކަމް މުދައްރިސަށް ހަމަ ނަމެއް ބޭފުޅަކު ވިދާޅު ނުވާހާ ހިނދެއްގަ މުދައްރިސް ބޭނުން ކުރާނީ ފޯރި ވަޒަން. ފޯރި ވަޒަން. ތިޔަ ކުދިންވެސް މުދައްރިސް އެދެން އެއީ ވަރަށް ޖޯޝުގަ ކިޔޭ. މިއަދު ޅެންބައިތު ހެދީމަ އޭގެ ޖޯޝު ބުނެދޭނަން. ދެން ކުރީ ކުލާސްތަކުގަ ބައިވެރި ކުދިންނަށް ވެސް އެނގޭނެ އެކަން އިނގޭ. ފޯރި ވަޒަނަކީ ކޮބާ؟ ހޯދާ ބަލާ. ހޯދާ ބަލާ އިނގޭ. މި ފޯރި ވަޒަނުގަ ހޯދާ ބަލާގެ ކިތައް ތާލު އޮންނާނެ؟ ފަސް ތާލު. ނޫން. ހަތަރު ތާލު. ހަތަރު ތާލު. އެއީ ފިލިން ގުނަންޏާ ފަހެކޭ މި ކިޔަނީ. ދޯ މޫމިން؟ ލައްބަ. ވަރަށް ރަނގަޅު. އެހެންވެ ފޮޅުވަތެއްގަ ހަތަރު ބައި އޮތީ. އެގޮތަށް ކިޔަންޏާ ކިޔޭނެ މިސާލަކަށް، ހޯދާ ބަލާ، ހޯދާ ބަލާ. ކިޔާލަބެ. ހޯދާ ބަލާ، ހޯދާ ބަލާ. އެވީ ކިތަކެއް؟ ދެ. އެހެންވީމަ އަދި އެއް ފޮޅުވަތް ހަމަ ނުވޭ. ހޯދާ ބަލާ، ހޯދާ ބަލާ، ހޯދާ ބަލާ، ހޯދާ ބަލާ. އެވީ ކިތަކެއް؟ ހަތަރެއް. އެވީ އެއް ފޮޅުވަތުގެ މިން އިނގޭ. މިސާލަކަށް، ތަށިތައް ނަގާ ދޮންނަން ފަށާ. ކިޔޭނެތަ؟ ލައްބަ. އެއް ފޮޅުވަތް ވެއްޖެތަ؟ ނުވޭ. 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 ތަށިތައް ނަގާ ދޮންނަން ފަށާ، ސާފެއް ކުރަން އަޅެ އުޅެ ބަލާ. ކިތަކަށް ވެއްޖެ؟ ހަތަރެއް. ހަތަރެއް. އޭރުން އެވީ ބައިތެއްތަ އެވީ؟ ނޫން. ނޫން. ބައިތައް ވާނީ އެވަރުގެ އަދި؟ ދެ. އެއްބައި. އަދި އެއްބައި އައިސްގެން. ޖުމްލަ ކިތައް ފޮޅުވަތް؟ ދެ ފޮޅުވަތް. ދެ ފޮޅުވަތް. ވަރަށް ރަނގަޅު. ތިޔަ ކުދިންނަށް އެނގޭނެތޭ ވަޒަން؟ ލައްބަ. ލައްބަ. ޅެން ހަދަން ފެށުމުގެ ކުރިން އަބަދުވެސް ވަޒަން ކިޔާލަން ވާނެ އިނގޭ. އެގޮތަށް މިއަދުވެސް ހިނގާ ކިޔާލަމާ ދޯ. ލައްބަ. މި ވަޒަން ކިޔާލަމާ ހިނގާ މިއަދުވެސް ހަމަ ކުޑަކުޑަ އިރުކޮޅެއް ވަންދެން. މުދައްރިސާ އެއްކޮށް ކިޔާތި އިނގޭ ހުއްޓާނުލާ. ހިނގާ ފަށަމާ. ހޯ ދަމާ. ހޯ ދަމާ. ހޯ ދަމާ. ބަރާބަރު. މިސާލަކަށް މިގޮތަށް ކިޔަންޏާ އޮންނާނީ މި ފޮޅުވަތެއްގަ މީގެ ކިތައް ތާލު؟ ހަތަރު ތާލު. މިސާލަކަށް ތަށިތަކާ ސަމުސަލާ. އޭރުން ކިތަކެއް؟ ހަތަރެއް ވެއްޖެތަ؟ ނުވައެއް. ތަށިތަކާ ސަމުސަލާ ދޭފަތާ ދޮވެބަލާ. ކިތަކެއް ވެއްޖެ؟ ހަތަރެއް. އޭރުން ކިތައް ފޮޅުވަތް އެވީ؟ އެއް ފޮޅުވަތް. ބައިތެއް ހަމަވާނީ ކިތައް ފޮޅުވަތް ވީމަ؟ ދެ ފޮޅުވަތް. ދެ ފޮޅުވަތް ވީމަ. ވަރަށް ރަނގަޅު. ދެންމެ މުދައްރިސް ކީ ކީކޭ؟ ހޯ ދަމާ. އޮހޮ. ތަށިތަކޭ ކިޔަން ކީކޭ ކީ؟ ތަށިތަކާ ދޭފަތާ ސަމުސަލާ ދޮންނަމާ ނޫނީ ދޮވެލަމާ. ތަށިތަކާ ސަމުސަލާ ދޭފަތާ ދޮވެލަމާ. އަޅެ ކިޔާލަބަ. ތަށިތަކާ ސަމުސަލާ ދޭފަތާ ދޮވެލަމާ. ދޮވެލަމާއެއް ނޫނޭ، ދޮވެލަމާ. ދޮވެލަމާ. ވަރަށް ރަނގަޅު. މިކަހަލަ އަކުރު ފާޅުނުކޮށްފި ލަނޑު ލިބޭނެ. އިނގޭ؟ އިނގޭ؟ ލައްބަ މުދައްރިސް. ވަރަށް ރަނގަޅު. މީ ދެންމެ ޅެން ކީއިރުގަ އެ ކީ ކުއްޖެއް ތިޔަ ކުދިންނަށް އެނގުނުތަ؟ ނޭނގެ. ނޭނގެ. ޅެންބައިތު ކިޔާދިނީ އިމްތިސާލް. އިނގޭ؟ ކޮން ކުއްޖެއް؟ އިމްތިސާލް. އިމްތިސާލް ކިޔާދިނުމަށް މިހާރު އިމްތިސާލް ޕްރޮގްރާމް އަޑުއަހަން ހުރިއްޔާ އެނގޭނެ ތިޔަ ކުދިން ބުނެފިކަން މާނަޔަށް ކިޔަން. މޫމިން ދޯ ބުނީ؟ ލައްބަ. ދެން ޅެން ހައްދަވާފަ ވަނީ ކޮން ބޭފުޅެކޭ މުދައްރިސް ބުނީ؟ ޔޫސުފް އަލިފުޅު. ނޫ. ޔޫސުފް އަލިފުޅު. ޔޫސުފް އަލިފުޅު. ވަރަށް ރަނގަޅު. އަވަހާރަވެފަ ވަނީ އިނގޭ. ޔޫސުފް އަލިފުޅުގެ ވަރަށް ރީތި، ވަރަށް މާނަފުން ޅެމެއް މީ އިނގޭ. ތިޔަ ކުދިންނަށް މިކަހަލަ ބައިތު ހެދޭނެ؟ ގަބޫލު ކުރަންތަ؟ ލައްބަ. އެހެން ވެއްޖެ އެނގިދާނެތަ؟ މަސައްކަތެއް ހަދަން ތައްޔާރުތަ؟ ލައްބަ. މުދައްރިސް މިފަހަރު މި ދެނީ މި ކޮންމެ ކުއްޖަކަށްވެސް ބައިތެއްގެ މިންވަރު ހަދާފައި ތަންކޮޅެއް، އެކަމު ބައެއް ތަންތަން އުނި އިނގޭ. ބައެއް ތަންތަން؟ އުނި. އުނި. ތިޔަ ކުދިން ބައެއް ކުދިންނަށް ލިބޭ ބައިތުގަ ހުރެދާނެ މި ފަސް ތަން ފުރަން ނޫނީ ހަ ތަން ފުރަން. އިނގޭ ތައްޔާރުތަ؟ ލައްބަ. ވަޒަނަކީ ކޮބާ؟ ހޯ ދަމާ. ފޯރި ވަޒަން. ރަނގަޅު. ފޯރި ވަޒަން. ކިޔާނީ ކީކޭ؟ ހޯ ދަމާ. އެކަމަށް އެބައޮތޭ ޝަރުތެއް. ހުސްތަން ފުރާއިރު ބަނޑުވަށް ރީތި ކުރަންވާނެ، ކާފިޔާ ގުޅެންވާނެ. ގުޅެންވާނެ. ކާފިޔާ އޮންނަންވާނެ އެއްގޮތަކަށް. އިނގޭ؟ ބަނޑުވަށް އޮންނަންވާނެ އެއް އަކުރެއް އެއް ފިއްޔެއް. މުދައްރިސަށް ރަނގަޅީ އެއް ފިލި އޮތުން. ބައެއް މީހުން ކިޔާނެ ފިލި އެއްގޮތް ނުވިޔަސް ހެވޭ. އެކަމަކު ބައިތުތަކަށް މޮޅު ޅެމަށް ބަލާއިރު އެ ގޯސް. ތައްޔާރުތަ؟ ލައްބަ. އެހެންވީމާ މީ ނުޒުހާއަށް. ދެން މީކާއިލަށް. މީކާއިލަށް. ޝުކުރިއްޔާ. ދެން މޫމިން އަވަހަށް ފަށާ. މިހާރު މިކުދިން މިދަނީ މަސައްކަތްތައް ހަދަމުން. މިކުދިންނަށް މުދައްރިސް ދީފައި މަސައްކަތުގަ މި ވަނީ މުދައްރިސްމެންގެ ކުލާހުގަ ޕްރޮގްރާމްގަ ބައިވެރިވާ ކުދިންނަށް އެނގެންވާނެ. އެއްބައިގެ މިއޮތީ ރަސްގެފާނު ޖަހާފަ، ދެން ހުސްތަންކޮޅެއް، އިއްވަވާ ޖަހާފަ، ދެން ހުސްތަންކޮޅެއް، އަނެއްކާ ދެ ހުސްތަންކޮޅު ދީފަ ރައްޔިތުން. އެނގިދާނެތަ؟ އަނެއް ބައިތުގަ މިއޮތީ ހުސްތަންކޮޅެއް ދީފަ، އަނެއްކާ ހުސްތަންކޮޅެއް ދީފަ، ކޮއްކޮމެން، ދެން ހުސްތަންކޮޅެއް، ފިހިތަކުން، ދެން ހުސްތަންކޮޅެއް، އަނެއްކާ މި ކޮއްކޮމެން ޖަހާފަ ހުސްތަންކޮޅެއް. ދެން ތިންވަނަ ބައިތުގަ ތިން ކުދިން މި ކުލާހުގަ މި ތިބީ. ތިންވަނަ ބައިތު މިއޮތީ ހުދު މަލެއް، ދެން ހުސްތަންކޮޅެއް، ހުސްތަންކޮޅެއް، ހުސްތަންކޮޅެއް. ދެން އަނެއްކާ ހުދު ކަމުން ޖަހާފަ ހުސްތަންކޮޅެއް، ހުސްތަންކޮޅެއް، ހުސްތަންކޮޅެއް. ދެން އެނގިދާނެތަ މި ކުދިން ހަދާ ގޮތެއް އިނގޭ؟ މީކާއިލް ނިމިގެން ދޯ ތި އަތްނަގަނީ؟ ލައްބަ. ވަރަށް ރަނގަޅު. މޫމިން ނިމެންދެން މަޑުކޮށްލާ. ސޯ ނިމިއްޖެ. ސޯ ނިމުނީ. މޫމިނެއް ނުނިމޭ. އަޅުގަނޑުވެސް ނިމިއްޖެ. ނިމިއްޖެ. ޅެންބައިތެއްގެ، ޅެންބައިތަށް ދޯ ތި ހެދީ؟ ލައްބަ. ކާފިޔާއަށް ސަމާލުކަން ދިނިންތަ؟ ލައްބަ. އެނގިދާނެތާ. މިހާރު މުދައްރިސްމެންގެ މި ފިލާވަޅު، މި ކުލާސްތަކުގެ އުއްމީދާ ހަމަޔަށް އަދިކިރިޔާ މި އާދެވުނީ އިނގޭ. މި ވަޒަނަށް ކިޔަނީ ކޮން ނަމެކޭ؟ ފޯރި ވަޒަން. މިއަދު ބުނެދޭނަން ފޯރި އެރީ ކީއްވެގެންކަން އިނގޭ. ލައްބަ. ހިނގާ، ފުރަތަމަ އިއްވާނީ މީކާއިލް. ޅެންބައިތު ކިޔާ. ހުދު މަލެއް ފެހި ފަތެއް. ރީތިވީ ހަޑިވެފަ، ހުދުކަމުން ދޮންކަމުން، މޭމަތި ފެންމަތި. ވަރަށް ރަނގަޅު އިނގޭ މީކާއިލް. މީކާއިލް ހަދާނެތަކީ ގެއަށް ގޮސް ވަކި ފޮތެއްގަ ބައިތު ތަތްކޮށްފަ ޖަހާނީ މިއަދުގެ ތާރީޚާއެއްކޮށް އަޅުގަނޑު ހެދި ފުރަތަމަ ބައިތު. ތާރީޚެއްނު ތީ، ފުރަތަމަ ބައިތެއްނު ތި ހެދީ؟ ލައްބަ. އެހެންވީމަ ވަރަށް މޮޅު އިނގޭ، ވަރަށް ރަނގަޅު. ޝުކުރިއްޔާ. ކޮބާ ނުޒުހާ، ފަށަންވީނު؟ ލައްބަ. ކިހިނަކުން ދެން އެވީ ކޮއްކޮމެން ހޯދަނީ، ފިހިތަކުން ޖެއްސެނީ ކޮއްކޮމެން ފެންވެރީ. ވަރަށް ރަނގަޅު. ފެންވެރީ. ކުލަ އެވީ އެކަހަލަ ޖައްސަނީ އެބުނީމަ އެކަމް ވަރަށް ރީތި. އަދި އެއްފަހަރު ކިޔާލަބަ ވަރަށް ބާރަށް. ކިހިނަކުން ދެން އެވީ ކޮއްކޮމެން ހޯދަނީ، ފިހިތަކުން ޖެއްސެނީ ކޮއްކޮމެން ފެންވެރީ. ވަރަށް ރީތި، ވަރަށް މޮޅު. ގޮސް. މޫމިން ރަނގަޅުތަ އެ ބައިތު؟ ލައްބަ. އެކަމަކު ފަހު ފޮޅުވަތުގެ ދެކޮޅުގަ ކުޑަ ނުގުޅުމެއް އެއީ މައްސަލައެއް ނޫން. ފުރަތަމަ ބައިތެއްނު. ނުޒުހާ ހަދާނީ ތި ގެޔަށް ގޮއްސަ ވަރަށް ބޮޑު ފޮތެއް ހޯދާފަ މެދުގަ ކަންކުއްޗެއް ޖަހާލާނީ ޅެންބައިތު. ކޮބާ ކަންކުއްޗަކީ؟ އަރިއަކަށް. އަރިއަކަށް ނޫން، ކަނުން ކަނަށް. އިނގޭ؟ ޖަހާފަ ދެން މިއަދުގެ ތާރީޚު ޖަހާލާނީ. ޖަހާލާނީ އަޅުގަނޑުގެ ޅެންބައިތު ފުރަތަމަ. އިނގޭ؟ ލައްބަ. ތިނޫނީ ޅެމެއް ހެދިންތަ، ބައިތެއް ހެދިންތަ މީގެ ކުރިން؟ ނުހަދާ. ނުހަދާ. މޫމިން؟ ރަސްގެފާނުން އައީ އިއްވަވާ ބައްލަވާ އުސްތުބަ ގަދަ އަޑަށް ރައްޔިތުން. އުސްތުބަ ގަދަ އަޑަށް. ރައްޔިތުން ނަން އިވުން. ވަރަށް ރަނގަޅު. އުސްތުބަ ގަދަ އަޑަށް. އުސްތުބަ ގަދަ އަޑަށް ވީމަ، އުސްތުބަ ފެން ވެލިފުނި ޖަހާނީ. ދެން އެކަމް ވަރަށް ތަފާތު ގޮތަށް ތިއޮތީ. ދެން ފުރަތަމަ ބުނީ ކީކޭ؟ ރަސްގެފާ ނުން އައީ. ރަސްގެފާނުން ވަޑައެއްނުގަންނަވާނެ. ދެން އެކަމަކު ރަނގަޅު ވަޒަނަށް ފެތޭ އިނގޭ. ރަސްގެފާނުން އައީ. އަދި އެއްފަހަރު ރީއްޗަށް ކިޔާލަބަ. ވަރަށް ބާރަށް. ރަސްގެފާނުން އައީ. ބައިތު ކިޔާހެން ކިޔާ. ރަސްގެފާނުން އައީ އެގޮތަށް. ރަސްގެފާނުން އައީ އިއްވަވާ ބައްލަވާ އުސްތުބަ ގަދަ އަޑަށް ރައްޔިތުން ނަން އިވުން. ވަރަށް ރަނގަޅު. ރައްޔިތުންގެ ނަންތަ އިވުނީ، ރައްޔިތުން ނަން އިވުނީތަ؟ ރައްޔިތުންނަށް އިވުން. ބަރާބަރު. ވަރަށް ޗާލު އިނގޭ. އެހެންވީމަ މޫމިން ކިހިނެއް ހަދާނީ ގެޔަށް ގޮސްފަ؟ ފޮތެއްގަ ތަތްކުރަނީ. ފޮތެއްގަ، ބޯޑެއްގަ ތަތްކުރިޔަސް ހެޔޮ މުދައްރިސަށް، ބްރިސްލް ބޯޑެއްގަ ބޮޑުކޮށް. ދެން އެކަމް އޭރުން ރައްކާ ކުރަން އުނދަގޫވާނެ ދޯ މޫމިން؟ ލައްބަ. އެހެންވެ މޫމިން ވެސް ހަދާނެ ގޮތަކީ އަޅުގަނޑުގެ ޅެންފޮތް ޖަހާ ފުރަތަމަ ގަނޑުގަ ތާރީޚު ޖަހާނީ. ތި ހެދުނީ މޮޅަށް އިނގޭ. ތި ހެދުނީ؟ މޮޅަށް. ތި ހެދުނީ ވަރަށް މޮޅަށް. މި ވަޒަނުގެ ނަމަކީ ކޮބާ؟ ފޯރި ވަޒަން. މުޅި ބައިތުގަ އޮންނަނީ ކިތައް ތާލު؟ ހަތަރު ތާލު. ހަތަރު ތާލެއް ނޫން، މުޅި ބައިތުގަ އަށް ތާލު. ފޮޅުވަތެއްގަ ކިތައް ތާލު؟ ހަތަރު ތާލު. ތިޔަ ކުދިން އަޑުއަހަންތަ؟ ޅަފަތުގަ އުނގެނެމާ. އަޑުއަހަންތަ؟ ލައްބަ. ދެން ކިޔަނީ ކީކޭ؟ އުފަލުގަ އުނގެނެމާ. އޮހޯ. ޅަފަތުގަ ކިޔަވަމާ، އުފަލުގަ އުނގެނެމާ. ރަނގަޅުތަ؟ ގައިމުވެސް މި ކިޔަނީ ރަސްގެފާނުން އައީ އިއްވަވާ ބައްލަވާ. ކޮންމެ ކުއްޖަކަށް އެކުއްޖެއް ބައިތު ކިޔަނީ. ވަރަށް ފަސޭހަ ރާގެއްނު މީ. ލައްބަ. އެހެންވީމަ ފޯރި ވަޒަނޭ މުދައްރިސް ބުނީ. ވަރަށް ފޯރީގަ ސްކޫލް ކުދިން ކިޔާ ލަވައެއްގެ ރާގު މީ. އެހެން ވެގެން ބުނީ. މިސާލަކަށް، އުސްތުނބަ ގަދަ އަޑުން ރައްޔިތުންނަށް އިވުން. ނުޒުހާ ކިޔާލަބަ ނުޒުހާގެ ބައިތު މި ރާގަށް. ކިހިނަކުން ދެން އެވީ؟ ކިހިނަކުން ދެން އެވީ ދައިތަމެން އައިސް މިތާ. ކިޔާލަ. ކިޔާލަ. ކިހިނަކުން ދެން އެވީ ކޮއްކޮމެން ހޯދަނީ. ވަރަށް ރަނގަޅު. ދެވަނަ ބައި. ނާނައޭ، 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 ނާނައޭ. ފައްޓާ. ފިހިތަކުން ޖެއްސެނީ ކޮއްކޮމެން ފެންވެރީ. ވަރަށް ޗާލު. މީކާއިލް. ފައްޓާ. ހުދުމަދެއް ފެހިފަތެއް ރީތިވީ ހަޑިވެފަ. ހުދުކަމުން ދޮންކަމުން. ހުދުކަމުން ދޮންކަމުން. އެގޮތަށް. ހުދުކަމުން ދޮންކަމުން މޭމަތީ ފުށްޖެހި. ފުށްޖެހި. ދޮންވީމަ ފުށެއް ނުޖަހާނެ ގިނަ މީހުން. ކޮބާ؟ މޫމިންގެ ބައިތު ކިޔާލަދޭންވީނު ހަމަ އެ ރާގަށް. ރަސްގެފާނުން އައީ އިއްވަވާ ބައްލަވާ އުސްތުބަ ގަދަ އަޑުން ރައްޔިތުންނަށް އިވުން. ހާދަ މޮޅޭ އިނގޭ. އެހެންވީމަ މުދައްރިސްމެން ބޭނުންވި ހިސާބަށް މިހާރު މި އާދެވުނީ. މިހާރު ތިޔަ ކުދިން އެނގޭނެ ޅެން ބައިތެއް ފަރުމާކުރަން. ޅެން ބައިތެއް ފަރުމާކުރަންޏާ ފުރަތަމަ ޝަރުތަކީ ކޮބާ؟ ތާލަށް ކެނޑުން. ތާލަށް ކެނޑޭ ގޮތަށް ހުންނަވާނެ. އެއީ ވަޒަނަށް ފެތުން. ދެވަނަ ޝަރުތަކީ ކޮބާ ބައިތުގަ؟ ކާފިޔާ. ކާފިޔާ ހުންނަވާނީ އެ ޅެމަކަށް ކަނޑައަޅާ އެއްގޮތަކަށް ހަމަކުރެވިފަ. ތިންވަނަ ޝަރުތަކީ ކޮބާ މޫމިން؟ ޅެން ބައިތެއް ފުރިހަމަވުމުގަ؟ ނޭނގެ ދޯ؟ ވަޒަން. ކީކޭ؟ ވަޒަން. ވަޒަން މިހާރު ކިޔާފި. ތިންވަނަ ޝަރުތަކީ އެ ހަތަރު، ހަތަރު، ހަތަރު؟ ތާލު. ހަތަރު ތާލު. ކޮންތަނެއްގަ؟ މުޅި ބައިތުގަ ފޮޅުވަތުގަ؟ ފޮޅުވަތެއްގަ ހަތަރު ތާލު. ހަތަރު ތާލު. އެ އޮތުން. ދެން އެންމެ ފަހަށް ވިސްނަވާނެ ޅެން ބައިތު މޮޅުވާނީ ކިހިނެއްވީމަ؟ ރާގަށް ކިޔުނީމަ. އޮހޯ. މާނައެއް އޮތީމަ. މާނައެއް އޮތީމަ. ދެންމެ ތިޔަ ކުދިން ހެދި ބައިތުތަކުގަ މާނަ އެބޮތްތަ؟ ނެ. ނެ. ނޫން، އެބޮތް. އެބޮތް. އެކަމަކު އަދިވެސް މާނަ ފުރިހަމަވާން ޖެހޭ. އިނގޭ؟ ލައްބަ. ދެން ކުރިއަށް އޮތްތާ ދާނީ މާނަ ފުރިހަމަވަމުން. އޭރުން މި ރަނގަޅަށް ހެދޭނީ. ތިޔަ ކުދިން ގަބޫލު ކުރަންތަ ފުރަތަމަ ޅެމެއް ހަދާން މީހަކު ޅެންވެރިޔަކަށް ވެދާނެތަ؟ ނޫން. ނޫން. މި 10 ޅެން ހަދާން ވެދާނެތަ؟ ނޫން. ނޫން. ނުވާނެ. ގިނަ ޅެން ހަދާ، ގިނައިން ފާޑު ކިޔާ، ގިނަ ޅެން ކިޔާ ހެދީމަ ވާނެ. އިނގޭ؟ ތިޔަ ކުދިން ހަނދާނަށް ގެނޭ ދެންމެ އިވުނު ޅެން، ޅެމުގަ ފާހަގަކޮށްލެވޭ ލަފުޒެއް އަޅެ ބުނެލަދީބަ. ކޮންމެ ކުއްޖެއްވެސް ރީތި ލަފުޒެއް ފާހަގަކޮށްލެވޭ. ތަޢައްޞުބު. ތަޢައްޞުބު. ލަދުވެތިކަމާ. ލަދުވެތިކަމާ، ތަޢައްޞުބު. ދެން؟ ޢިއްފަތްތެރިކަން. 700. ޢިއްފަތުގެ. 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 ވަރަށް ރަނގަޅު. ދެން؟ ތެދުވެރިކަމާ. ތެދުވެރިކަމާ. މުދައްރިސަށް ފާހަގަކޮށްލެވޭ ލަފުޒުތަކެއް މީ ޒީނަތް، ގަހަނާ، ލަދުވެތި، މަޑުމޮޅި. ކޮބާ މަޑުމޮޅިކަމަކީ ނުޒުހަތު؟ މަޑުމަޑުން. މަޑުމަޑުން. ދެން މާ އުނދަގޫ ނުވާ ގޮތަކަށް، އެހެނަސް މާޔޫސްވެފަ އޮންނަ ގޮތަށް ބައެއް މީހުން ތިބޭ. ދެން ކަފުން. ދެން ކިބުރު، ކިބުރު. ދެން؟ އެ ވަރަށް ބޮޑާވުން. ދެން މުދައްރިސް ފާހަގަކޮށްލި ހީލަތް، އަބުރު، ގަދަރު، ނަސަބު. ކޮބާ ނަސަބަކީ މޫމިން؟ އެއީ މީހެއްގެ ދަރިކޮޅު، ދަރިކޮޅު، ދަރިކޮޅު. ދެން އިހުސާސް، ނަޒަރު، ހަސަދަ. އިނގޭ؟ ތިޔަކުދިންނަށް ދެންމެ ކީ ލަފުޒުން ލަފުޒެއް މި ވަޒަނަށް ފައްތާލެވިދާނެތަ؟ ހަސަދަ މިސާލަކަށް. ކިހިނެއް ކިޔާލަބެ؟ އަޅެ ހަސަދަ. ހަސަދައޭ. ހަސަދައޭ. ހަސަދައެއް އަދު ނެތޭ. ދޯ؟ ހަސަދަވެރި ކަން ނެތޭ. އެގޮތް ގޮތަށް. ގަދަރަކުން. ގަދަރަކުން. ވަރަށް ރަނގަޅު، ވަރަށް ރީތި. ގަދަރަކުން ހަސަދައެއް ނުމެ ލިބޭނޭ ތެދޭ. ދޯ؟ ލައްބަ. ވަރަށް ރަނގަޅު. ކޮބާ މި އިހުސާސް ކޮން ކުއްޖަކަށް ކަނޑަ ރަނގަޅުކޮށްލެވޭނީ؟ އިހުސާސް މި ވަޒަނަށް. ވަރަށް އުނދަގޫވާނެ އިނގޭ، އެހެންވީ މި ދިނީ. އިހުސާސް. އިހުސާނެއް. ނޫން، ނުފެއްތޭނެ. ފަސޭހައެއް ނުވާނެ. އިނގޭ؟ އިހުސާން އެއޮތީ ދެ ދެމޭ، ދޭއް ދޭ، ދޭއް ދޭގެ ދެ މެދަށް ކިހިނެއް އެއްޗެއް ވައްދާނެ. އެކަމު ކިބުރު ވެއްދިދާނެ. ކިބުރު ކޮބާ ހެދޭނެ ގޮތެއް؟ އިހު ކިބުރު ސާސް. އޮހޯ. ތިދިޔައީ ނުބައިކޮށް. ކިބުރު ފައްތާނެ ކިހިނެއް މޫމިން؟ ކިބުރަކުން. ކިބުރަކުން. ވަރަށް ރަނގަޅު. ކިބުރަކުން އަދު ނެތޭ. ދޯ؟ ލައްބަ. ލިބެ ވިދާ. ދެން ކިބުރަކުން އަދު ނެތޭ ލިބެ ވިދާ. ނަސީބެކޭ. އޮހޯ، ތީ މުޅިން އެހެން ވަޒަނެއް، އެހެން ތައްގަނޑެއް. ކިބުރަކުން އަދު ނެތޭ ލިބި އެދާ. ނިޢުމަތަށް. ނިޢުމަތެއް ބަރާބަރު. އިނގޭ؟ ބައިވަރު ފަހަރު. ދެންމެ ކިތައް ފަހަރު ކިޔައިގެން އެ ލަފުޒު އައީ ނިޢުމަތެއް؟ ބައިވަރު. އެހެން ގިނައިން ކީވަރަކަށް ކިހިނެއް ވާނީ؟ ފަސޭހަވާނެ. ފަސޭހަވާނެ ލަފުޒު އަންނަން. އިނގޭ؟ ކޮބާ ކުދިންނޭ؟ ހިނގާ ދެވަނަ މަސައްކަތަކަށް ދަމާ ކުޑަކުޑަ. ލައްބަ. މުދައްރިސް މިކިޔާ ލަފުޒުތައް ތިޔަ ކުދިން ނޯޓު ކުރާނީ ހޯދަމާއޭ ފެތޭ ލަފުޒުތައް. މުދައްރިސް ކިޔާ ލަފުޒުތަކުން. އިނގޭ؟ މުދައްރިސް މިހާރު މިކިޔާދެނީ މި ލަފުޒުތައް، މި ލަފުޒުތަކުގަ ހުންނާނެ ހޯދަމާއޭ ނުފެތޭ ލަފުޒު. ތައްޔާރުތަ ނުޒުހާ؟ ލައްބަ. ވަރަށް ރަނގަޅު. ރަހަލަނީ. ފެތޭ ލަފުޒު ލިޔާނެ. އިނގޭ؟ ރަހަލަނީ، ރަހަލަނީ، ފަހުން ވަނީ، ފަހުން ވަނީ، ފަހުން ވަނީ، ކަހަނބުމަސް، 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 ފަހަތުގަ، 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 މީހުންގެ، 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 ދަސްކުރީ، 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 ދަސްކޮށްގެން، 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 5 ރުފިޔާ، 5 ރުފިޔާ، 5 ރުފިޔާ، ހެސް ގޮވީ، ހެސް ގޮވީ، ހެސް ގޮވީ، ބަސް ކިޔަން، ބަސް ކިޔަން، ބަސް ކިޔަން. ކޮބާ ނިމުނީ މި؟ އިނގޭ؟ ލައްބަ. ރަނގަޅަށް ލިޔެވުނުތަ؟ ކިތައް ލަފުޒު ލިޔެވުނު؟ ނުޒުހާ ކިތައް ލަފުޒު؟ ފަސް ލަފުޒު. ފަސް ލަފުޒު. މި މީކާއިލް ކިތަކެއް ލިޔެވުނީ؟ ހައެއް. ހައެއް. ކޮބާ ކިތައް ލަފުޒު ލިޔެވުނީ މޫމިން؟ ހައެއް. ހައެއް. ހިނގާ އަޑުއަހާލަމާ. ވަޒަނަށް ނުފެތޭ ލަފުޒެއް ލިޔެވިއްޖާ ދެން ލަނޑެއް އެ ލިބުނީ. އިނގޭ؟ ނުޒުހާ. އަޅުގަނޑު ލިޔުނީ ރަހަލަނީ، ފަހަތުގަ، ދަސްކުރީ، ހެސްގޮވީ، ބަސްކިޔަން. ރަނގަޅެކޭ އަދި ނުބުނާނަން. މީކާއިލް ލިޔުނު ލަފުޒުތައް. ރަހަލަނީ، ފަހުން ވަނީ، ފަހަތުގަ، ދަސްކުރީ، ހެސްގޮވީ، ބަސްކިޔަން. ބަސްކިޔަން. މޫމިން. ރަހަލަނީ، ފަހުން ވަނީ، ފަހަތުގަ، ދަސްކުރީ، ހެސްގޮވީ، ބަސްކިޔަން. ނުޒުހާ، މި ދެކުދިން އެބަހުރިތަ ލިޔެފަ ނުފެތޭ ބަސް؟ އެއްބަސް އެބަ. އެބަ އިންތަ އޮތީތަ؟ އެބަ އިން. އެބަ އިން. އެބަ އޮތް. އެބަ އޮތް. އެ ކޮން ލަފުޒެއް އެއީ؟ ފަހުން ވަނީ. ފަހުން ވަނީ ނުފެތޭ. އިނގޭ؟ މީކާއިލް، މޫމިން. މުދައްރިސް ދެން އޮޅިދާނެތަ؟ އާ، އޮޅިދާނެ. އެ އޮޅުނީމަތާ މުދައްރިސް އެއްޗެއް ބުނަން އެނގޭނެ ދޯ؟ ލައްބަ. މީކާއިލް، ނުޒުހާ އެ ލިސްޓުގަ އެބައޮތްތަ ނުފެތޭ ލަފުޒެއް ލިޔެފަ؟ ހިއެއް ނުވޭ. ހިއެއް ނުވޭ. އެހެންވީމަ، ވަރަށް ރަނގަޅު ނުޒުހާ، ވަރަށް ބަރާބަރު. ތި ދެކުދިން މަސައްކަތްވެސް ވަރަށް ރަނގަޅު. އިނގޭ؟ މިހާރު މީން އެނގުނީ ތިޔަ ކުދިންނަށް މިހާރު ހޯދަމާގެ ވަޒަނަށް ވެއްޖެ އެނގޭނެ ހޯދަން މި އަނެއްކާ ލިސްޓު ލިޔަން ވަރަށް ރަނގަޅަށް. ދޯ؟ އެނގޭނެ ދޯ؟ އެހެން ވެއްޖެ ބުނެވިދާނެތަ މަންމާއޭ އަހަރެން ގެޔަށް ދަނީއޭ ހޯދަމާއޭ ފައްތައިގެން؟ ކީކޭ ބުނާނީ؟ މަންމައޭ ގެޔަށް ދަނީ. މަންމައޭ ނުފެތޭ. މަންމައޭ. މަންމައޭ. ގެޔަށް ދަނީ. ގެޔަށް ދަނީ ނޫން. މަންމައޭ. އަޅުގަނޑު. އަޅުގަނޑޭ. މަންމައޭ. އަޅުގަނޑޭ. އަޅު ދަނީ. ގެޔަށޭ. ގެއަށޭ. އޭރުން ނުފެތޭ ވަޒަނަށް. އިނގޭ. ކީ ގެއަށް އިނގޭ. އޭރުން ކަމަކު ނުދޭނު. ގެއަށް އިނގޭ ވީމަ މާ ގިނަވީނު. އަށް އިނގޭ ވީމަ ބަރާބަރެއްނު. ދޯ؟ ލައްބަ. އެހެންވެ ދެން އަންނަ ދުވަހަކުން ބަލައްޗޭ ބައިތެއް ހަދާލަން އާދެވޭތޯ އިނގޭ؟ ލައްބަ. އިނގޭނެތަ ހަދަން؟ ލައްބަ. ކާފިޔާ ބަނޑުވަކަށް ވިސްނައްޗޭ އިނގޭ؟ ލައްބަ. މިއަދުވެސް މި ބޭނުންކުރީ ކޮން ވަޒަނެއް؟ ފޯރި ވަޒަން. ފޯރި ވަޒަން. ދެން އަންނަ ޕްރޮގްރާމެއްގަ ވަޒަން ތަފާތު ކޮށްލާނެ އިނގޭ. އެހެން ވަޒަނެއް ދާނެ. މިއަދުގެ ދެން ގެންދިޔައީ ވަރަށް ޚާއްޞަ ޅެމެއް. އޭގެ އިތުރަށް މި ގެންގޮސްދިނީ ބައިތެއް އެއްކޮށް ފުރިހަމަ ކުރުން. ކޮން ރާގަކަށް ފެތޭ ބައިތެއް އެއީ؟ ހޯދަމާ. ނޯ. ޚާއްޞަ ރާގެއް ދިނީމަ ކިޔޭ ފޯރި ވަޒަން ކީ މުދައްރިސް؟ ވަރަށް ފޯރިއާއެކު ކިޔާލި ބައިތެއް. އެ ކޮން ލަވައެއްގެ ރާގަށް މި ކިޔަނީ؟ ޅަފަތުގަ. ޅަފަތުގަ އުނގެނުމާ. އެ ރާގަށް ކިޔަނީ. ކިޔާލަބަ، ކިޔާލަބަ. ނޭނގެ. ނޭނގެ ދޯ؟ ހިނގާ މިއަދުގެ ޕްރޮގްރާމް ނިންމާލަމާ. ހުރިހާ ކުދިންވެސް ވަރަށް އުފަލުން ތިތިބީ. ޅެން ހަދާތި ގެޔަށް ގޮސް އިނގޭ. ދެން ކޮންމެ ކުއްޖަކުވެސް އަޑުއަހަން ތިބި ކުދިންވެސް މި ހަމަ ފަށަންވީ. އެ ކުއްޖެއްގެ ޅެންފޮތް ފަށަންވީ. މިހާ ހިސާބުން މިއަދުގެ ފިލާވަޅުވެސް މުދައްރިސް މި ނިންމާލަނީ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިހާ ހިސާބުން ޕްރޮގްރާމް ނިންމާލާފަ މި ވަކިވެލަނީ. އަންނަ ހަފްތާގަވެސް ޅެން ކްލާސް މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކީ ބައްދަލުވެލުމަށް. ވައްސަލާމު ޢަލައިކުމް.